สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ เห็นอยู่นี่จะเป็นประวัติลาวพัฒนา ของไทยมักหวยกับแนวทางพ่อเก่งค่ะ สองเซียนเพิ่นเข้าไป คลิปนี้จะมีอยู่สี่เซียนเด้อค่ะ จะมีไทยมักหวย แนวทางพ่อเก่ง เลขลับวงใน แล้วก็หลักสิบเดินดีเนาะค่ะ เด่นหลักสิบค่ะ เด่นหลักสิบ เข้าไปสามเซียนค่ะ คลิปนี้เอฟซี ถ้าไผจะตามเนาะ ไผจะตาม เข้าไปสามเซียน มีสี่เซียนเนาะค่ะ เป็นของผู้ใดแน่ รอติดตามชม ถ้าแคปหน้าจอเนาะพี่น้อง ไปเบิ่งนำกัน ของเพิ่นเข้าไปเนาะ ไทยมักหวยกับแนวทางพ่อเก่งค่ะ ไผเป็นเอฟซีของแต่ละเซียนเนาะ อยู่ในใจ เคยตาม เคยมารับชมรับฟังเนาะค่ะพี่น้อง ชอบของผู้ใดก็จัดของผู้นั้นเนาะ เอามาเบิ่งไทยมักหวยก่อนเนาะค่ะ เบิ่งไทยมักหวยก่อน ไทยมักหวย แนวทางใหม่ของเพิ่น 28 เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ เบิ่งของไทยมักหวยก่อน เบิ่งประวัติก่อนเนาะค่ะ ไทยมักหวยก็สองงวดติดเด้อค่ะ สองงวดติด ให้เบิ่งสองงวดเนาะพี่น้อง ไทยมักหวย สองงวดติด วันที่ 24 กับวันที่ 26 เนาะค่ะ เพิ่นก็ยังบ่ทันหลุด ยังเข้าไปสองงวดอยู่พี่น้อง เอฟซี ถ้าเป็นเอฟซีใหม่หรือว่าเอฟซีเก่ายังบ่ทันตาม แคปหน้าจอไว้พิจารณาค่ะ ไทยมักหวย เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง พิจารณา ชอบกะจัด ขัดกะผ่านเนาะค่ะ แนวทางใหม่ของไทยมักหวย แคปหน้าจอไว้ไปลุ้นกัน มาตามค่ะ มาตามชม พิจารณาแนวทางใหม่ของไทยมักหวยเนาะ ไทยมักหวย วิ่งรูดค่ะ วิ่งรูด 5 กับ 6 วิ่งรูด 5 กับ 6 สองตัวสี่หางค่ะ 51 50 61 62 เบิ้ล 55 กับ 66 สามตัวสามหางค่ะ 562 651 650 วิ่งรูดนี่เด่น 6 รอง 5 ค่ะ รอง 5 เด่น 6 วงกลมให้ตัวเดียว สองตัว สองตัวเน้นสองหาง 50 กับ 62 ค่ะ สองหางค่ะ สามตัวเพิ่นเน้นให้ 562 650 ค่ะ ไทยมักหวย เอาแคปหน้าจอค่ะ ไผจะตามต่อกับเพิ่นเนาะ สองงวดติดแล้วเด้อค่ะพี่น้อง ไทยมักหวย สองงวดติดค่ะ ของเพิ่นเข้าไปเนาะ สองงวดติด แคปหน้าจอ เอาไปลุ้นวันที่ 28 เป็นวันศุกร์ 2 ทุ่มครึ่งเนาะค่ะ ไทยมักหวย แคปหน้าจอแล้วมาไปต่อค่ะ แคปหน้าจอแล้วไปต่อ แนวทางพ่อเก่งเนาะค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่ง เบิ่งประวัติเพิ่นจักหน่อย แนวทางพ่อเก่งก็สองงวดเด้อค่ะ ปาดพี่น้อง คลิปนี้สองเซียนสามเซียนนี่ช่วงนี้เพิ่นเข้าเนาะ จับตามองเด้อค่ะ ช่วงนี้เพิ่นเข้าไทยมักหวยแล้วก็แนวทางพ่อเก่งเนาะค่ะ แล้วก็จะมีอีกเซียนหนึ่งค่ะ ของเพิ่นเข้าสองงวด 541 เนาะ เข้าไปห้าบนห้าล่างพี่น้อง 55 เพิ่นเข้าไป 55 ค่ะ เข้าไปตัวเบิ้ล แนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอฟซีจับตามอง มาลุ้นใหม่ไปต่อวันศุกร์ที่ 28 เนาะค่ะ แนวทางพ่อเก่งลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 0 ค่ะ สองตัวสี่หาง 84 85 05 06 เบิ้ล 88 กับ 00 สามหาง สามตัวค่ะ สามตัวสองหาง เพิ่นให้มาสองหางเนาะ สามตัว 085 ค่ะ 806 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งลาวพัฒนาเนาะค่ะ สองงวดติดค่ะ สองงวดติดแนวทางพ่อเก่ง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เอาไปลุ้นเนาะ เอาไปลุ้นกัน พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขลับวงในค่ะ ลับวงในค่ะพี่น้อง มีไผตามไผได้นำเพิ่นบ่น้อ ถ้าได้ก็ดีใจนำเนาะพี่น้องเนาะ พิจารณาซอมเบิ่ง ได้ก็ดีใจนำกัน เลขลับวงในค่ะ 26 ที่ผ่านมา เข้าไป 4 บน วิ่งรูดเข้าไปตัวเดียวเนาะค่ะ ไปแต่ 4 สามตัว 541 ค่ะ สามตัว 541 ล่าง 55 ของเพิ่นเข้าไป 41 บ่ได้กลับ 41 บนค่ะ บนสองตัว 41 เลขลับวงใน คันไผได้ไผตามเพิ่นก็ดีใจนำเนาะพี่น้อง คันได้ตามเนาะ คันได้โชคได้หมานนำลับวงใน ได้ตามเพิ่นก็ดีใจด้วยเนาะค่ะ ยังบ่ทันตามก็มาไปใหม่ไปต่อค่ะ ยังไม่ตามก็พิจารณาตามใหม่ไปต่อ เลขลับวงในค่ะ ลาวพัฒนา วิ่งรูด 5 กับ 0 ค่ะ สองตัวสี่หาง 50 51 05 06 ค่ะ เบิ้ล 55 กับ 00 สามตัวค่ะ สามหาง 507 006 051 ค่ะ ลับวงใน ไผจะไปต่อ กราบขอบบุญขอบคุณลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ หลัก 10 เดินดี เด่นหลัก 10 หลุดไปเนาะพี่น้อง บน หลุดไป เข้าแต่ตัวประกบ ประกบเข้าสองตัวค่ะพี่น้อง เข้าไป มา 5 กับ 4 เนาะ เลขประกบ แต่บนล่าง บนล่างหลัก 10 นี่บ่เข้าเนาะพี่น้อง ขอโทษขออภัยเอฟซี เข้าไปสองตัว เข้าไปเลขประกบ หลุดค่ะ หลุด เด่นหลัก 10 หลุดไป กราบขอโทษขออภัยเอฟซีค่ะ เอามาไปใหม่ตามต่อ ไปต่อ เอาลืมให้เบิ่งประวัติตัว โอ้ย ขออภัยค่ะ เข้าไปตัวเดียว วันที่ 24 หลุดค่ะ เจ๊ตาเป็นกำลังใจให้อันเซียนทุกท่านเนาะพี่น้อง แนวทางเข้าก็ดีใจ แนวทางหลุดก็ขออภัยแทนเพิ่นเนาะ หลัก 10 เดินดีค่ะ หลัก 10 เดินดี แคปหน้าจอไว้ค่ะ ขออภัยเอฟซีผู้เพิ่นตาม ผู้เพิ่นรอ หลัก 10 เดินดี หลุดไปเนาะค่ะ มาไปใหม่ไปต่อค่ะ มาลุ้นใหม่วันที่ 28 ไปต่อตัวแก้มือเนาะ เอฟซีเด่นหลัก 10 หลัก 10 เดินดี เด่นหลัก 10 บนค่ะ เพิ่นให้ 2 2 ให้ 2 มา ให้ 2 ล่างค่ะ ล่าง 6 เลขประกบ 7 3 แล้วก็ 0 ค่ะ เอาใส่กันเบิ่ง 27 23 20 ค่ะ 60 63 67 เอาที่ชอบเนาะค่ะ เอาที่แบบเฮามักตัวใดเลือกเอา เอฟซี เด่นหลัก 10 บนเป็นบน ล่างเป็นล่าง บน 2 ล่าง 6 ค่ะ พิ พิจารณาเอา แคปหน้าจอเนาะ ไผจะไปต่อกับเพิ่น คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 28 ค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง หนาวแล้วค่ะพี่น้อง หนาวแล้วดูแลตัวเองเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ค่ะ สวัสดีค่ะ